안녕하세요. 오늘은 제가 썰을 풀어볼 것입니다. 이 썰은 저희 친구의 썰입니다. 제 친구가 목욕탕을 갔는데 어떤 남자가 있어서 봤더니 2, 3학년 돼 보이는데 여탕에 들어와서 제 친구의 몸을 본다는 거예요. 그래서 친구가 어머니한테 말씀을 드렸는데 갑자기 친구의 몸을 보면서 웃었대요. 그래서 친구는 무섭고 이상해서 옷을 재빨리 입고 나갔대요. 근데 2, 3학년은 역탕에 오면 안 되지 않아요? 어쨌든 어이없는 이야기였습니다.